బావిలో అగ్గి పెడితే కత్తితో వదిలేస్తే ఈ ఐడియా ఎలా వచ్చింది మీకు? అలా రావడం అంటే ఏముంటుంది, ఎప్పటి నుంచో అవుటింగ్ వేద్దాం అనుకుంటున్నాం. ఈ రోజు మా ఫ్రెండ్స్ అందరం కలిసాం. ఫైనల్లీ ఇది ఒక సడన్ ప్లానింగ్. ప్రత్యేకంగా ప్లాన్ చేసుకుందేం కాదు, అనుకున్నాం, డిసైడ్ అయ్యాం, వచ్చాం. అది వచ్చే దారిలో క్లైమేట్ దెబ్బేస్తుంది అనుకున్నాం. అసలు నేను ఎక్స్పెక్ట్ చేయలేదు కూడా. మేము ఇలా సింపుల్గా ఉంటుంది, వాతావరణం కూడా బాగా సహకరించింది మాకు. ప్లేస్ వ్యూ అంతా ఎక్సలెంట్, అనుకున్న విధంగా బాగా సెట్ అయింది. అండ్ వీ విల్ ఎంజాయ్ దిస్ ఫర్ దిస్ నైట్. ఓకే, పైన కావట్లేదు. ఈ ఐడియా ఎలా వచ్చింది అసలు మీకు? యాక్చువల్లీ ఇలా నైట్ టైం రావడం, నైట్ అవుట్ చేయడం. యాక్చువల్లీ చాలా రోజుల నుంచి అనిపిస్తుంది నాకు బయటకు వెళ్ళాలని చెప్పి, అవుట్ చేయాలి, ఎంజాయ్ చేయాలి, నైట్ అవుట్ చేయాలని చెప్పి చాలా రోజులు నుంచి అనిపిస్తుంది. కానీ ప్లాన్ చేస్తున్నాం కానీ అవ్వట్లేదు. బట్ అన్ఎక్స్పెక్టెడ్గా మన బ్రో వచ్చాడు. ఓకే, మనోడు జాబ్ చేస్తున్నాడు. ఓకే, ఎక్కడ? తునిలో టెక్ ఫైన్ కెమికల్స్ అని చెప్పేసి కంపెనీ ఉంది. ఓకే, జాబ్ చేస్తున్నాడు. సో అయితే మనోడు కూడా అన్ఎక్స్పెక్టెడ్గా వచ్చాడు. అండ్ దెన్ ఇందాక నా ఫ్రెండ్ గౌతమ్ తను కూడా అందులో జాయిన్ అయ్యాడు. ఓకే, ఇందాక అలాగా షో ప్లాన్ చేస్తాం, అంతా అలాగ వచ్చాం. బట్ ద థింగ్ ఏంటంటే ఇందాక మేము అనుకున్నట్టు వాతావరణం అలా లేదు, కంప్లీట్ చేంజ్. ఇందాక మేము వచ్చినప్పుడు వర్షం పడిపోతేమో అనుకున్నాం. ఎందుకంటే పైన స్టార్స్ కూడా కనిపించింది, కావాలి పైన జస్ట్ 3 నెలలు ఇప్పుడే వచ్చింది. ఓకే, సో ఎక్స్పెక్ట్ చేయలేదు. అండ్ కంప్లీట్ చాలా వేడిగా ఉంది. అండ్ జర్కిన్ వేసుకొచ్చాను కానీ ఎందుకో నాకు చాలా కనిపిస్తుంది, చాలా వేడిగా ఉంది. ఓకే, అంటే గాలి వేయట్లేదు, చాలా ఇదిగా ఉంది. అందుకే మనోడు కూడా అసలు జర్కిన్ కూడా అయితే వేసుకోలేనట్టుంది. ఓకే, మరి వాతావరణం కూడా మనోడికి అనుకున్నట్టు బాగా అనిపించింది. చెప్పాము ఆల్రెడీ వేసుకోమని, బట్ నాకెందుకు అంటు. సో ఎంజాయింగ్ దిస్. సో అండ్ దిస్ వాస్ మై ఫస్ట్ ఎక్స్పీరియన్స్. అసలు ఇలా కట్టి నేను ఇప్పుడు ఇలా కోడి కాల్చి ఉంది వల్ల ఇప్పుడు చేయలేదు. ఓకే, బట్ రియల్లీ ఐ ఎంజాయ్ దిస్. యా, ఓకే, థ్యాంక్ యూ పృథ్వీ ఫర్ దిస్ ఇంటర్వ్యూ. పైన కట్ట అవుతున్నట్టు అంటారు, అంతవరకు కాల్తూనే ఉంటారు. జాగ్రత్త, ఆయిల్ వేయడం మంచిదే. ఏంటి ఇప్పుడు ఆయిల్ వేయడం మంచిది అన్నమాట. ఇప్పుడు దాకా కొంచెం బాగా కాలింది, అటు ఆయిల్ వేసి కొంచెం బాగా కాలేజీ ఛాన్సెస్ ఉంటాయి అన్నమాట. సో కొంచెం చేద్దాం. ఓకే, రెండు పార్టిసిపేట్ చూద్దాం. Happy birthday to you. Aku baik kan ini, kelasnya saya susah nggak